친구들 안녕. 오늘은 모여봐요 동물의 숲에 나오는 다람이를 같이 그려볼게요. 같이 그릴 준비 되었나요? 그럼 시작해 볼까요? 타원형으로 얼굴을 이렇게 그려주세요. 얼굴 위로 귀를 그려줄게요. 곰돌이 귀를 그릴 때처럼 그려주면 좋을 것 같아요. 얼굴의 중앙에서 조금 밑에 코를 이렇게 그려주고 코의 양옆에 이렇게 표시를 해주고 표시한 곳에서부터 양쪽으로 이렇게 동그랗게 내려 그어주세요. 이제 티셔츠에 조끼 입은 다람이의 몸을 그려줄 거예요. 목 부분은 네모 모양으로 그려주고 양쪽 팔 나올 부분 허리를 그려주고 치마를 그려주세요. 양쪽 팔을 길게 그려주고 다리도 이렇게 길게 그려주세요. 자, 이번에는 눈을 그려볼게요. 눈을 긴 타원으로 그려주는데 이 부분을 남겨두고 그려주세요. 남긴 부분에서 이렇게 안쪽으로 뾰족하게 세모 모양으로 그려주고 눈을 색칠해주세요. 눈 위에는 뾰족하게 이렇게 그려주세요. 자, 반대쪽 눈도 지금 그렸던 눈과 같은 방법으로 그려주면 좋을 것 같아요. 그리고 같은 방법으로 색칠해주세요. 자, 이렇게 뾰족하게. 이번에는 입을 V 모양으로 귀엽게 이렇게 그려주세요. 자, 이제는 꼬리를 한번 그려볼게요. 이렇게 동그랗게 말아주고 여기서부터 이렇게 동그랗게 내려서 꼬리가 말린 것처럼 그려주세요. 꼬리 안쪽에 이렇게 한 번 더 선을 따라 그려주고 자, 여기도 이렇게 그려줄게요. 이번에는 조끼의 꽃무늬 모양을 한번 그려볼 거예요. 꽃을 이렇게 새송이를 그려주고 입도 이렇게 그려주세요. 치마의 레이스도 이렇게 꼬불꼬불 그려줄게요. 손에 선을 그어주고 발에도 선을 그어주세요. 목 부분에도 단추를 그려주세요. 자, 이번에는 마지막으로 친구들이 가지고 있는 굵은 사인펜이나 색연필로 모양을 따라서 테두리를 한번 그려줘 볼게요. 이렇게 굵은 선으로 테두리를 따라 한 번 더 그려주면 더 완성도가 높은 다람이를 그릴 수 있어요. 친구들 어떤가요? 다람이 같이 그리느라 수고 많았어요. 다음 시간에는 지금 그린 다람이를 같이 색칠해서 귀여운 다람이를 한번 완성해 볼게요. 그럼 다음 시간에 만나요. 안녕!